即係你哋對於好多人嚟講都好重要，係千祈唔好覺得自己唔重要，每一位都好重要，係送俾你哋呢首歌。一間屋終於安靜了，一顆心先開始動搖，自細很聽教，笑容何其重要，容讓是禮貌，道歉不可缺少，累了，一盞燈只好熄滅了，一粒星顯得更寂寥，難道我寧願他人好，最後連想講出感覺亦怕很無聊，存在亦變得多麼少，誰會喜歡聽我吐苦水，想要的如何爭取，試一口拒絕到底有沒有罪，重複的自問，還是覺得等一等死不去，問我好直到幾多歲，留住笑面，結果將裡面粉碎。你哋都因為工作啊，又或者你哋成長即長大咗做一個成人之後，你覺得犧牲一啲嘢去成全呢個世界要你做嘅嘢啦，咁所以有好多時候咧就會令到嗰個你，我覺得就會好辛苦。想要的如何爭取，試一口拒絕到底有沒有罪，重複的自問，回頭又覺得不說更加乾脆，能耐好直到多麼氣餒，留住笑臉，偏偏一切沒興趣，為了可以留住身邊的人，和平到人生徘徊在世上有什麼好興奮，當我看着遠方那麼灰暗，眼前全是愛更加不吸引，還有一種感覺更空虛。呢首歌某程度上係想鼓勵緊你哋每一個朋友啦，千祈唔好做一個內耗嘅人啦，千祈唔好做一個自己都唔中意自己嘅人啦。其實我覺得愛自己好緊要，係每一位都會錫自己多啲啦。來提示我不要成自己討厭的模樣，無論什麼不對，忘掉身體總有暖風吹，不要哭為何不溫柔死去，來撫心自問，亦能如孩子笑着睡，能量已盡毫不反對，期望有份美好不會失去。希望你哋好似一個小朋友咁樣啦，永遠都可以活喺呢個天真之中。